హలో అండి. ఇన్వర్టర్ ఏసీ పీసీబీ నేర్చుకోవాలి అనుకునే వాళ్ళకి ఈ వీడియో చాలా ఉపయోగపడుతుంది. మీరు నేర్చుకునేటప్పుడు సెక్షన్ల వారీగా నేర్చుకుంటే మీకు ఈజీగా అర్థమవుతుంది. అలాగే ప్రాబ్లమ్ ఈజీగా ఫైండ్ అవుట్ చేయవచ్చు. ఏ సెక్షన్లో ప్రాబ్లం ఉందో ఆ సెక్షన్లో ట్రేస్ చేసి రిపేర్ చేస్తే సరిపోతుంది. ముందుగా ఇండోర్ ఏసీలో మొత్తం 20 సెక్షన్లు ఉన్నాయి. అవేంటో చూడండి. పవర్ సప్లై సెక్షన్. పవర్ సప్లై